30일 30. 뭐야? 계곡이야? 물이 있긴 있나? 지금 비 안 와가지고 없을걸? 조금. 원래 많이 찬데. 개수대가 여기밖에 없는 거야? 여기? 일로 와야 돼? 저기도 있어. 완전 그늘이네? 저 28번? 근데 여기는 좀 습하겠다. 위쪽에도 좋겠다. 위에가 더 좋아. 그치. 지금 다 꽉 찼었어? 이게. 그래. 깨끗하고 좋다. 우리 왜 안 나오냐? 뜨거운 물 그런 건 없겠다. 개수대는 뜨거운 물 안 나온대. 와우. 안 보이지. 의자도 있어.
익었나? 그렇지. 와, 진짜 잘 익었다, 그치?